เป็นบ่ให้เว้าพี่น้อง นี่สิพาพี่น้องไปเบิ่งนี่ โอ้ ขนาดพี่น้องเอ้ย หมากพริกก็เป็นหมากดีขนาดพี่น้องเอ้ย มันนี่แฮงคัก นี่พี่น้อง ลมมันลมมื้อนี้เนาะ นี่พี่น้อง โอ้ พัดมาพี่น้อง อยากให้เว้าพี่น้องเอ้ย เป็นหวีเป็นหวีเลยพี่น้องเนาะ เอาสบายดี สบายดี เอฟซีทุกคนเด้อพี่น้องเด้อ มื้อนี้ก็มาพ้อกับช่องดิสแนลคือเก่าเนาะ มื้อนี้บ่าวดิสสิพาพี่พาน้องไปเบิ่งสวนครัวเนาะ หรือว่าสวนปลูกหมากพริกเนาะ ว่าสวนฤดูแล้งพี่น้องเนาะ รอถ่าติดตามกันพี่น้องเนาะ อย่าลืมก่อนเบิ่งคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามนะพี่น้องเด้อ มื้อนี้รู้สึกว่าลมแฮงมีลมเนาะ เอาเดือน 4 นี่พี่น้องยังมีลม ระดับเดือนนะ ประมาณเดือน 12 หรือว่าเดือน 1 เดือน 2 เนาะ นี่ลมพี่น้องเอ้ย เบิ่ง เขาขี่รถพี่น้องในแคมทางพี่น้อง อันนี้เป็นหนองของบ่าวเนาะ แต่ว่าน้ำบกแล้วพี่น้องเนาะ บกแล้วก็ปลูกพริกฤดูแล้งพี่น้องเอ้ย ไปเบิ่งกันพี่น้อง บ่หลายอย่าง เอา นี่เป็นสวนของเฮาเนาะ เป็นสวนของครัวพี่น้องเนาะ ปลูกแบบปลูกหลายแนวพี่น้อง สารพัดเลย มีมะเขือ แล้วก็มีหญ้าพี่น้องเนาะ นี่พี่น้อง อันนี้เป็นหญ้าเนาะ นี่ อันนี้ทางเขาอัดไว้เนาะ เพื่อบ่ให้ควายเข้าเนาะพี่น้องเนาะ นี่ พริกพี่น้องเอ้ย โอ้ พี่น้องเอ้ย พริกบ่ให้เว้าเป็นหมากขนาดแล้วพี่น้องเอ้ย นี่เป็นผักหอมเนาะ หอมสะระแหน่พี่น้องเอ้ย พี่น้องฝั่งไทยเอิ้นแม่นบ่ นี่ บรรยากาศก็สิเที่ยงๆ เนาะ ประมาณเวลา 8 โมงปลาย 9 โมงหยังพี่น้อง โอ้ หมากพริกพี่น้องเอ้ย เป็นบ่ให้เว้าพี่น้อง นี่สิพาพี่น้องไปเบิ่งนี่ โอ้ ขนาดพี่น้องเอ้ย นี่ หมากพริกเป็นหมากดีขนาดพี่น้องเอ้ย นี่ มันนี่แฮงคัก นี่พี่น้อง ลมมันลมมื้อนี้เนาะ นี่พี่น้อง โอ้ พัดมาพี่น้อง อยากให้เว้าพี่น้องเอ้ย นี่ เป็นหวีเป็นหวีเลยพี่น้องเนาะ แต่ว่าราคาก็อยากตกต่ำเลยพี่น้องเนาะ หมากพริกราคาบ่อยากดีปานใด นี่เป็นสวนหมากพริกเนาะพี่น้องเนาะ เป็นหอมบัวเนาะ อันนี้จะเป็นคางอันนั้น หมากลอยเนาะ นี่กำลังเป็นหมาก หมากหนึ่งพี่น้องเอ้ย บ่ได้รักษาพี่น้องเอ้ย นี่ มีหอมเป๊ะ ก็เป็นผักกะเพราเนาะ มันแก่แล้วพี่น้อง นี่ก็มีคือกัน สวนคือกัน สวนพริกงามขนาดพี่น้อง แต่ว่าเฮาปลูกบ่ได้กว้างเนาะพี่น้องเนาะ นี่จะเป็นมะเขือหมดนี่พี่น้อง มะเขือนี่บ่อยากมีหมากเนาะ เพราะว่าเขาเก็บคู่มื้อคู่มื้อเนาะ หมากบ่ใหญ่ กนี่เป็นหมากอีหลีหรอพี่น้องเอ้ย นี่เนาะ สวนหมากพริกพี่น้อง โอ้ เอาเนาะพี่น้องเนาะ ถือว่าคลิปนี้ก็จบเพียงส่ำนี้พี่น้องนี่ มาเบิ่งสวนบักพริกเนาะ ถือว่าจบเพียงส่ำนี้ เอาฝากพี่น้องกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ บ๊ายบาย